마지막으로 정말 오래 기다리셨습니다. 네, 트로트의 황태자 장민호 씨의 무대를 끝으로 저희는 이만 여기서 인사드리겠습니다. 함께해 주신 여러분 고맙습니다. 여행 갑시다 나의 여자여 하나뿐인 나의 여자여 상처투성이 병이 들어버린 당신 여행 가서 낫게 하리이다 나란 사람 하나만 믿고 같이 사랑하니 바보같이 착한 사람아 남자는 말합니다 고맙고요 감사해요 오직 나만 아는 사람아 여러분 안녕하세요 반갑습니다. 안아봅시다 나의 여자여 하나뿐인 나의 여자여 고운 얼굴에 쓰여진 슬픈 이야기 우리 땀에 지워봅시다 나란 사람 하나만 믿고 같이 살아온 바보같이 착한 사람아 자 다같이 고맙고요 감사해요 오직 나만 아는 사람아 나란 사람 하나만 믿고 같이 살아온 바보같이 착한 사람아 한 번 더 고맙고요 감사해요 오직 나만 아는 사람아 오로지 나만 아는 사람아 여러분 오늘 많이 더우셨죠? 다 알고 있습니다. 오늘 일찌감치들 오셔서 함께 이 멋진 바다 앞에서의 그 추억을 함께 하시느라고 오늘 낮에 정말 그 더위와 싸우면서 어떤 분들은 나무로 숨 쉬고 어떤 분들은 카페로 숨 쉬고 그래서 우리가 만났잖아요. 지금은 좀 괜찮으시죠? 그래서 오늘 제가 노래 많이 불러드리고 갈 테니까 오늘 이 아름다운 여름밤을 멋진 추억으로 간직했으면 좋겠습니다. 인사를 안 했군요. 여러분 반갑습니다. 장민호입니다. 진짜 많은 분들이 오셨고 정말 제가 오늘 이 옷만 아니면 물에 한번 들어가고 싶은데 아니 들어가겠다는 게 아니라 만약에 그렇다면 들어가고 싶다 뭐 이런 얘기죠.
자, 한 곡 더 들려드리겠습니다. 오늘 표정들 너무 밝으시네요. 네. 집을 달라시면 집을 드리고 잘한다 잘한다. 집을 달라시면 집을 드리고 차를 달라시면 차를 드리고 아이고 잘한다. 깜짝이야. 안녕하세요. 네. 자, 남자 대 남자 한번 가볼까요? 자, 즐겁게 출발합니다. 가자. 여러분 더우시죠? 남자 대 남자로 부탁합니다. 눈물로 부탁합니다. 지금 당신 옆에 서 있는 여린 풀잎 같은 그 여자 내게로 보내주세요. 어이가 없으시겠죠. 험한 말 이해합니다. 하지만 그 여자 사랑을 약속한 오래전 내 여자입니다. 집을 달라시면 집을 드리고 차를 달라시면 차를 드리고 뭐든지 다 드릴게요. 그 사람만 나에게 돌려주세요. 여러분 즐거우시다면 소리 질러. 어이가 없으시겠죠. 험한 말 이해합니다. 하지만 그 여자 사랑을 약속한 오래전 내 여자입니다. 자, 한 번 더 갈게요. 집을 달라시면 집을 드리고 차를 달라시면 차를 드리고 뭐든지 다 드릴게요. 그 사람만 나에게 돌려주세요. 그 사람만 나에게 돌려주세요. 네, 남자 대 남자까지 들려드렸습니다. 오늘 여러분들 만나러 오면서 정말 그 오랜만에 뵙는 선배님들을 우리 무대 순서로 많이 만나봤습니다. 앞에 오신 가수분들의 공연 너무 멋있었죠? 자, 우리 그분들께도 다시 한번 큰 박수 보내드릴까요? 네, 고맙습니다. 아니, 어떻게 이렇게 잘 따라하시는 거예요? 연습 안 했잖아요, 그렇죠? 그래서 남자 여자 나눠서 한번 해볼게요. 여성분부터. 집을 달라시면 집을 드리고 차를 달라시면 차를 드리고. 이거 보세요. 이거 착착 떨어지잖아요. 네.
자, 남성분들 준비되셨어요? 남성분들 준비되셨어요? 아유, 깜짝이야. 자, 집을 달라시면 집을 드리고, 어우, 차를 달라시면 차를 드리고, 그렇습니다. 네. 자, 우렁차죠? 자, 남자 대 남자라는 노래였습니다. 자, 많이 더우실 거라고 생각이 들고, 제가 여러분들을 빨리 더위를 식혀드리는 방법은 노래를 빨리 하고 가는 게, 그거 아니에요? 아니, 더운데 빨리 들어가셔야 되는 거 아니에요? 계속 계실 거예요? 제가 빨리 가야 돼요. 안 된다고요? 밤새실 거예요? 자, 우리 오늘 이곳에 지금 내가 살고 있다 하시는 분 함성. 많이들 오셨네요. 자, 아니다. 나는 관광하러 온 관광객이다. 함성. 아니다. 이도 저도 다 아니다. 나는 민호특공대다. 함성. 네, 고맙습니다. 오늘 고생 많이 하셨을 텐데 일찌감치 자리를 함께 해주신 민호특공대 여러분들 고맙습니다. 네. 그래서 지금은요, 여기 계신 모든 여러분들을 위로하는 곡 한 곡, 달달한 여름밤의 한 곡 들려드리겠습니다. 신발끈이라는 노래 들려드릴게요. 해가 없는 하늘 있을까? 달이 없는 하늘 있을까? 누구나 똑같은 세상이니까 한숨 푸념은 이제 그만. 씨앗 뿌려 하루 만에 꽃이 피더냐, 꽃망울 하나에 두 꽃이 피더냐. 가는 길 험해도 나는 또 걸어간다. 어느 날 웃었다 또다시 운다 해도 인생길에 신발끈 풀려 주저앉아도 다시 묻고 일어나 떠나야지. 바람 없는 들판 있을까? 파도 없는 바다 있을까? 누구나 똑같은 세상이니까 한숨 푸념은 이제 그만. 씨앗 뿌려 하루 만에 꽃이 피더냐, 꽃망울 하나에 두 꽃이 피더냐. 가는 길 험해도 나는 또 걸어간다. 어느 날 웃었다 또다시 운다 해도 인생길에 신발끈 풀려 주저앉아도 다시 묻고 일어나 떠나야지. 인생길에 신발끈 풀려
주저앉아도 다시 웃고 일어나 떠나야지. 네, 신발끈이라는 노래였습니다. 가사 잘 들리시죠? 인생길에 신발끈 풀려 주저앉아도 다시 묻고 잘했습니다. 점점 느네요, 여러분들. 연습하면 늡니다. 자, 고맙습니다. 신발끈이라는 노래였어요. 노랫말처럼 여러분들 인생길에 신발끈 풀려 혹여라도 주저앉았을 때 다시 꽉 메고 여러분들이 생각했던 그 방향대로 열심히 나아가기를 바라는 마음으로 레코딩을 한 신발끈이라는 노래였습니다. 잘 어울리죠? 네. 이렇게 방송에서 여러분들께 노래 부르고 또 예능에서 여러분들께 즐거움 드리고 이러다가 직접 여러분들 일어나지 마세요. 일어나시면 안 돼요. 일어나시면 못 가요, 제가. 위험해서. 자, 일어서지 마세요. 자, 이렇게 여러분들 가까이서 뵈니까 말이에요. 너무 좋네요. 네. 안녕하세요. 네. 아니, 왜 저쪽에는 이게 없을까요? 돌이. 그쵸? 자. 포토타임 3초. 시작. 1. 네. 자, 한 곡 더 들려드릴 텐데요. 풍악을 울려라 갈 텐데요. 풍악을 울려라 온 세상 떠들썩하게 풍악을 울려라. 쉽죠? 이제 여러분들이 불러볼 거예요. 시작. 풍악 장민호 떠들썩하게. 자, 노래는 제가 하겠습니다. 여러분, 신나게 풍악을 울려라. 아주 쉬운 노래니까요. 손동작도 풍악을 울려라. 아주 쉬운 노래입니다. 자, 물론 덥지만 저와 함께 신나게 즐겨주셨으면 좋겠습니다. 풍악을 울려라. 풍악을 울려라 온 세상 떠들썩하게 풍악을 울려라 내 힘이 춤출 수 있게 이 세상에서 제일로 예쁜 고운님이 오신다는데 이보다 더 나 기쁠 수 있나 세상이 다 내 것이로세 벌나비가 춤을 추고 사내들의 꽃천지 내 마음은 살랑청풍이 어깨춤 살로 더덩치 풍악을 울려라 온 세상 떠들썩하게 풍악을 울려라 입이 춤출 수 있게 자, 여러분
마지막으로 온 힘을 다해서 다 같이 소리 질러. 한 번 더 풍악을 울려라, 풍악을 울려라. 온 세상 떠들썩하게 풍악을 울려라. 난 이미 춤출 수 있게. 이 세상에서 제일로 예쁜 민트들이 오신다는데 이보다 더 나 기쁠 수 있나. 세상이 다 내 것이로세. 벌나비가 춤을 추고 사내들의 꽃천지 내 마음은 살랑청풍이 어깨춤 절로 더덩실. 풍악을 울려라, 온 세상 떠들썩하게 풍악을 울려라. 난 이미 춤출 수 있게. 풍악을 울려라, 온 세상 떠들썩하게 풍악을 울려라. 난 이미 취할 수 있게. 난 이미 안길 수 있게. 여러분 고맙습니다. 시기가 없네요. 여러분 고맙습니다. 당연히 앵콜 해드려야죠. 자, 오늘 이렇게 반갑게 맞아주시고 그리고 모두가 다 힘든 시기를 우리가 잘 겪어왔잖아요. 여러분도 오늘처럼만 이렇게 밝고 건강하고 늘 웃는 모습으로 행복하게 사셨으면 좋겠고요. 저도 최선을 다해서 여러분들께 즐거움과 위로와 위안을 드리는 가수 장민호가 되도록 최선을 다해서 노력하겠습니다. 오늘 너무 아름다운 밤이었고요. 우리 또 다음에 또 만나요. 자, 신나게 한번 가볼까요? 타임머신 갈까요? 좋습니다. 자, 마지막 곡 타임머신 들려드리면서 인사드리겠습니다. 지금까지 장민호였습니다. 가자. 나에게는 타임머신 있지. 신비한 시간 여행하는 꿈속에서 선물 주고 가셨지. 그동안 고생했노라고. 모를 때 첫사랑 만나서 데이트하고 집안 형편 어려워 못다한 공부도 하고 하고 싶고 갖고 싶고 보고 싶었던 그 모든 것 이젠 다 이룰 수 있지. 나에게는 타임머신 있지. 오늘 밤
출발한다네. 자, 트위스트! 한 번 더 갈까요? 헤이! 나에게는 타임머신이지 신비한 시간 여행하는 꿈속에서 남겨두고 가셨지. 욕심 없이 잘 살았노라고. 난 모르게 귀여운 꿈들을 다시 꿈꾸고 보란 듯이 성공에 봄나게 살아도 보고 못난 아들 걱정하며 눈 감으신 우리 어머니 이제는 만날 수 있지. 하지만 여우 같은 마누라 도끼 같은 자식 눈에 밟혀 강물에다 던져버렸지. 이런 게 인생인가봐. 이것이 인생인가봐. 여러분 고맙습니다. 여러분 휴가철 안전하고 즐거운 시간 보내시길 바라겠습니다. 오늘 함께 해주신 모든 여러분들 고맙고요. 민노트 공대 고맙습니다. 감사합니다.